আম্মা সৌদি আরব গেছিল? আমার আম্মা সৌদি আরবে গেছিলা 2019-র লাস্টে দিয়া, নভেম্বরর 27 তারিখ। আর আমার আম্মা 16-17 মাস টাকা পয়সা দিছইন, যোগাযোগ আছিল, অনেক অত্যাচার তানর উপরে অইছে, খানা দানা দিতা না। এর বাদে করোনা আছিল, করোনার সময় আমার আম্মার মাথা বায় ইঞ্জেকশন একটা মারা অইছে, মেন্টাল বানানির লাগি পাওর তলা বায় ইঞ্জেকশন মারা অইছে। আমার আম্মায় লগালগ আমারে কইছইন, করোনার ভ্যাকসিন আমার মাথা বায় দিছে, ইঞ্জেকশন পাওর তলা বায় দিছে। আমারে বাসাত আনিয়া তারা মারাইছইন। একটা 20-র কথা। জি, 20-এ করোনা আছিল তখনকুর কথা। পরে আপনার মার সাথে মানে সর্বশেষ 2021-র মাঝামাঝি তলা, আমার মাঝামাঝি বা লাস্টের দিকে ওলা অইবো, আমার আম্মা খুব অত্যাচারিত অইরা। তখন আমারে কইছইন একটা মামলা করার লাগি, আমি থানাত গেছি মামলা করার লাগি, মামলা লইছে না, যে দলালর মাধ্যমে আমার আম্মারে পাঠানি অইছে, দলালর কাছে গেছি। যাওয়ার পর দলালরে বলছিলাম, আমার আম্মারে ওই ঘর থেকে আনিয়া আমরার কাছে দেও, আমার আম্মা অনেক কষ্ট করে। বাদে দলালে বলছিল, 16-17 মাস যে সময় তোমার আম্মুরে টেকা দিছিল, ওই সময় আমারে টেকা দিছিলায়নি। আর এখন আমি তোমার মারে ইন থাকি হরাইমু কিলা, আর ইয়ে করমু কিলা, হেতুকুর টেকা তুমি যেন রুজি খাইছো। তখন এটা বলেন যে মানে, একেবারে লাস্ট কবে আপনার মার সাথে কথা বলছেন? লাস্ট 2021 সালর লাস্টে দিয়া আমার আম্মা ওলা বিকালি টাইমে, সকালি টাইমে ফোন দিছইন, দিয়া অনেক কান্দা রান্দা করছইন, কইছইন মাঝরাত তানরে লইয়া যাইরা, কফিলে নিয়া অনো তানরে মারিয়া ফালাই দিবো, দোয়া করতাম। আর দেশর কাছে বিচার চাইতাম, আমার আম্মা দেশো ঘুরাইয়া আনউক্কা, আমরার মা ছাড়া আর কেউ নাই দ্বিতীয় আমরা। এরপরে আর কোনো যোগাযোগ আমরা 5-6 বছরর উপরে অই গেছে, আমরার মার সাথে যোগাযোগ করা গেছে না। কোনোভাবে চেষ্টা করছেন? চেষ্টা করছি, অনো আমি ছোট আছলাম, আমার মামা একজনরে দিয়া, খালা একজনরে দিয়া অফিসর মাধ্যমে একটা মামলা করাইছিলাম। তখন দুইবার নোটিশ আইছে, 1 বছর, 1.5 বছর, পয়লা আইছে একটা, আর 1 বছর বা 1.5 বছর বাদে আর একটা নোটিশ আইছে, আর কোনো খোঁজ আইছে না। আপনার বাবা কই? আমার বাবা নাই। কবে থেকে নেই? বাবা আমরার কোনোদিনও নাই, আমরার জন্মর পর থেকে আমরার মারে বাপ জানি, মা বাপ, মা মাও। আপনি বাবা দেখেন? জি না। আপনার ভাই বোন কয়জন? আমরা ভাই বোন তিনজন, আমি বড়, এর বাদে আমার বোন, এর বাদে আমার ছোট ভাই। আর কে আছে আপনাদের পরিবারে? খালা, মামা? আমার আম্মু একলা তানোর মার ঘরো, তানোর, আমার আম্মুরে, আমার নানু 6 মাসর তইয়া মারা গেছইন, বাদে আমার আম্মুর নানুয়ে পালিছইন, পালার পর আমার আম্মুর নানুও মারা গেছইন। এখন আপনার আম্মা তো আপনাকেও চিনতে পারে। কি কথা বলেন? আপনি কথা বলেন। আমার আম্মুরে অনেক চেষ্টা করছি চিনানির লাগি। আমার আম্মু বলছইন, তানোর আওলাদ ইনো না, তানোর আওলাদ আল্লাহর গেছে সঁপিয়া দিলাইছইন। আওলাদ মানে তো হচ্ছে সন্তানরা। জি। চিনতে বলতেছে। জি। মানে আপনারা হচ্ছে তার ছেলে মেয়েরা, তারা আল্লাহর কাছে চলে গেছে, এরকম কিছু বলতেছে। আমার আম্মু বলছে, ইনো তানোর আওলাদ আইছে না, তানোর আওলাদ বাড়িতে আছে, ইনো নাই। মানে আপনারা চিনতেছেন একেবারে? জি না, আমারে চিনতেছে না, আমার ভাইরেও চিনতেছে না। এখন